네, 지금 시장님께서. 지금 우리 사회자님은 본인이 모르죠. 코가 빨간 거. 아, 그래요? 공무원도 다 우리 여직원들 코가 빨개. 빨리 인사하고 내려가라는 신호거든요. 시장님의 옛 이야기, 추억 이야기 해주셨는데요. 그만큼 애정을 갖고 오늘 개통식을 축하해주러 오셨습니다. 다시 한번 따뜻한 박수 부탁드리겠습니다. 네, 감사합니다. 저는 죽지 않습니다. 진짜예요. 감사합니다. 네, 감사합니다. 계속해서 축사 이어지도록 하겠습니다.